안녕하세요. 삼성화재 해상보험과 삼성생명보험의 김진영 팀장입니다. 여러분의 소중한 행복과 미래의 불확실한 경제적 비용을 대비하여 함께 고민하고 여러분의 미래를 소중하게 설계해 드리겠습니다. 요즘은 의학적인 발달로 암이나 심장질환, 뇌질환 치료에 대한 추가적인 신규 보험이 필요하며 초고령 사회에 들어서서 간병보험의 필요성이 커지고 있습니다. 그리고 상속세의 경제적 부담을 대비하는 종신보험의 중요성이 커지고 있으며 기업에서는 중대재해처벌법에 대비하는 단체보험과 화재보험, 그리고 가업 승계를 위한 경영인 정기보험의 중요성이 커지고 있습니다. 여러분의 고민을 함께하며 여러분의 미래를 소중하게 설계해 드리겠습니다. 빼앗겨버린 숨결 속에서 들려오는 신호, 다시 일어설 당신을 지탱할 버팀목이 되기 위해서 김진영 팀장이 당신의 내일을 지킬 단 하나의 단단한 지붕이 되겠습니다. 가슴 깊은 곳을 잔잔하게 파고드는 따스하면서도 다소 묵직한 피아노 선율이 흐릅니다. 늦은 밤, 불 꺼진 거실 식탁에 홀로 앉아 연신 마른 기침을 토해내며 가슴을 움켜쥐는 한 가장의 모습이 보입니다. 가래를 뱉어내려 애써보지만 가슴속은 답답하기만 하고 가쁜 숨을 몰아쉬는 그의 목소리는 이미 심하게 쉬어 있습니다. 평생 가족의 든든한 버팀목으로 살아오며 아무리 힘들어도 목소리 한 번 높이지 않던 그였습니다. 가장의 앞에는 대형 병원의 호흡기 정밀 검사 결과지와 흉막내 세포 변형에 따른 악성중 피종 의증, 긴급 정밀 조직 검사 요망이라는 무거운 글자가 적힌 종이가 놓여 있습니다. 거실 한편 환하게 웃고 있는 가족 사진을 바라보며 가장은 갈라지고 쉰 목소리로 깊은 한숨을 내쉽니다. 그저 지독한 감기나 환절기 기관지염인 줄 알았습니다. 매일 밤낮 없이 일하느라 목이 좀 쉬고 숨이 차는 것쯤은 따뜻한 물 한 잔 마시고 푹 쉬면 예전에 우람하고 단단했던 목소리로 돌아올 줄 알았습니다. 그런데 왜 내 가슴을 옥죄어오는 이 가혹한 통증과 거친 숨소리는 소리 없이 나를 무너뜨리며 삶을 송두리째 삼키려 하고 있었던 걸까요? 가족이라는 세상에서 가장 소중한 울타리를 지켜내기 위해 우리 시대의 가장과 어머니들은 매일 삶의 최전선에서 온몸을 던져 치열하게 하루하루를 버텨냅니다. 내가 주저앉으면 당장 내일부터 내 아이들과 가족의 생계도 무너진다는 무거운 책임감 때문에 자꾸만 숨이 차오르고 기침 가래가 멈추지 않으며 목소리가 변하는 몸의 비명쯤은 요즘 환절기라 목 감기가 호되게 왔나 보다 라며 감기약 몇 알로 달래며 앞만 보고 달려오셨을 겁니다. 내 몸이 보내는 위급한 신호를 그저 흔한 잔병 치레로 돌리며 짐짓 아무렇지 않게 넘기는 것이 부모들의 눈물겨운 인내였습니다. 하지만 우리가 너무나 무던하게 넘겨버린 그 쉰 목소리와 호흡곤란 뒤에는 우리 평온했던 삶을 송두리째 흔들어버릴 치명적인 암의 그림자가 폐를 둘러싼 야은 막 속에서 숨통을 조여오고 있었습니다. 바로 작성중 피종입니다. 폐와 흉환을 감싸고 있는 야은 흉막 표면의 중피세포에서 시작된 암세포가 주변 호흡기 조직과 성대를 지나는 신경까지 침윤해 들어가는 모습. 암세포가 증식하면서 흉수를 채우고 기도를 압박하여 극심한 호흡곤란과 기침, 가래를 유발하고 목소리까지 변하게 만드는 호흡기 증상의 메커니즘이 진지한 은빛 그래픽으로 시각화되는 화면이 보입니다. 숨결을 잠식하는 가혹한 경고, 악성중피종의 호흡기 증상. 악성중피종은 단순한 감기나 만성수면 부족처럼 일상적인 컨디션 난조로 오인하기 쉬워 우리의 방심을 파고드는 흉막과 복막 등에 발생하는 치명적인 희귀암입니다. 이 잔인한 질환이 내 몸을 향해 보내오는 가장 뚜렷한 위험 신호는 바로 호흡기 증상입니다. 종양이 자라나 가슴을 압박하면서 가만히 있어도 가쁜 호흡곤란이 찾아오고 끊임없는 기침과 가래에 시달리게 됩니다. 더욱이 종양이 성대 주변의 신경을 침범하면서 목소리가 허스키하게 변하는 쉰 목소리 증상이 동반됩니다. 단순한 과로나 목감기가 아니라 가슴속 깊은 중피세포에서 시작된 악성 종양이 숨을 쉴 수 있는 당연한 권리마저 빼앗겠다는 냉혹한 경고를 보내오는 것입니다. 그저 목 감기가 길어지는 줄 알았다가
가슴을 넓게 도려내고 장기적인 특수 항암 치료와 방사선 치료에 돌입해야 한다는 대학병원의 진단을 마주하는 바로 그 순간, 악성중 피종 최종 확진의 문턱 앞에서 환자와 가족들의 가슴은 차갑게 얼어붙고 맙니다. 병원 대기실에서 고난도 흉막 절제 수술비와 전신 전이를 막기 위한 최신 표적 면역 항암 치료 계획서를 보며 망연자실해하는 가족들의 모습이 보입니다. 당장 숨이 차서 내일부터 일터가 완전히 멈추는데 앞으로 수개월, 수년간 쏟아질 거대한 비급여 치료비와 가족들의 생활비를 무슨 수로 감당해야 할까? 치료가 극도로 까다로운 악성중 피종은 호흡기 증상이 나타날 정도라면 이미 종양이 상당 부분 진행되어 수술 난이도가 높고 일반 항암제에 잘 반응하지 않아 고가의 차세대 표적 면역 항암제 치료를 장기적으로 이어가야 합니다. 준비할 겨를도 없이 가계 경제의 모든 안전지대가 무너지는데 일터가 완전히 멈춰 선 상황에서 불어나는 고가의 비급여 의료비와 전문 간병비는 가족의 어깨를 짓누르는 거대한 바위가 됩니다. 남은 가족들에게 경제적 짐이 될까 두려워 마음 놓고 치료받지도 못하는 보장의 빈틈 앞에 가장의 눈물은 깊어만 갑니다. 가장 냉혹한 현실은 바로 기존에 가입해 둔 암보험이 있으니 다 되겠지 했던 막연한 안도감입니다. 오래전에 가입해둔 암보장이 있으니 괜찮을 것이라 믿었던 내 오래된 보장 자산이 정작 부위가 특수하고 치료비가 막대한 희귀 악성중 피종 앞에서는 보장 금액이 소외감 수준으로 턱없이 부족하거나 수천만 원에서 억 단위를 호가하는 최신 비급여 표적 면역 항암제 특약이 없어 무력하게 구멍을 드러내는 현실을 마주할 때 보장의 빈틈은 거대한 절망으로 다가옵니다. 특히 호흡이 가빠져 생업이 완전히 끊기는 긴 투병 기간 동안 가족들의 생계를 지탱해줄 장기 생활비 보장마저 부족하다면 환자는 마음 놓고 완치에만 전념할 수 없습니다. 하지만 결코 낙담하거나 두려워하지 마십시오. 비록 순결을 옥죄어오는 가혹한 질병의 늪을 마주했을지라도 끝까지 포기하지 않는 현대의학의 눈부신 기술과 어떤 치열한 항암 장기전이든 빈틈없이 방어하도록 설계된 최신 보장 자산은 당신이 반드시 다시 당당하게 일어나 사랑하는 가족의 일상으로 온전히 돌아갈 모든 준비를 마쳤습니다. 완치를 향한 길은 확실하게 열려 있습니다. 그렇다면 소리 없이 가슴을 잠식하는 가혹한 악성중 피종의 위기 앞에서도 우리 가족이 돈 걱정 없이 오직 치료와 회복에만 전념할 수 있도록 도와줄 가장 확실하고 단단한 경제적 안전망은 완벽하게 준비되어 있습니까? 막연한 안도감 뒤에 숨겨진 보장의 빈틈을 지금 바로 확인해야 할 때입니다. 옥죄어오는 숨결과 쉰 목소리의 경고, 악성중 피종, 당신의 오래된 보험은 안전합니까? 악성중 피종은 호흡곤란, 기침, 가래, 쉰 목소리 같은 호흡기 증상이 동반되는 질환으로 가슴속 가장 깊은 곳부터 숨통을 막아버리는 위험한 희귀암입니다. 하지만 정작 대다수의 사람들은 오래전에 가입해둔 일반암 위주의 단순 보장만을 둔 채 희귀 중피종 특수수술비와 최신 표적 면역 치료비의 거대한 사각지대를 간과하고 있습니다. 과연 당신이 막연히 안심하고 있던 그 보험 한 건이 오늘날 마주할 냉혹한 의료 현실 앞에서 실질적인 무기가 되어줄 수 있을까요? 보험이 있다는 안도감보다 치료가 까다로운 희귀 악성중 피종의 고난도 흉막 절제 수술비는 물론 고가의 최신 표적 면역 치료제와 장기 투병 생활비까지 전 과정을 충분히 막아주는가가 핵심입니다. 악성중 피종 확진 즉시 고액의 치료비가 들어가는 희귀암 앞에서도 부족함 없이 든든한 충분한 고액 진단비를 확실하게 지급받을 수 있나요? 과거 옛날 약관 기준에는 존재하지 않았던 수천만 원에서 억 단위가 드는 최신 표적 면역 항암제 및 비급여 항암 치료비 특약을 구멍 없이 완벽히 지원받을 수 있습니까? 호흡곤란과 장기 항암 치료로 일터가 멈춘 긴 투병 기간 동안 가족의 전문 간병 부담과 생계를 완벽히 덜어줄 간병인 지원 및 장기 생활비 보장은 든든한가요? 내 몸이 보내는 미세한 목소리의 변화와 기침 신호도 정밀하게 들여다보고 대처해야 하듯 당신 가족의 경제적 지붕인 보험도 지금 바로 정밀 진단과 리모델링이 필수적입니다. 매달 새어나가는 불필요한 거품 보험료는 과감히 줄여서 가계를 가볍게 만들고 나의 연령과 최신 첨단 의료 현실에 맞춘 핵심 보장은 빈틈없이 촘촘하게 다시 채워야 합니다. 이미 가입한 보험이 있다는 사실에 안심하는 순간이 가장 위험한 보장의 빈틈을 만듭니다.
지금 바로 전문가와 함께 악성중 피종 희귀암 대비 특수 항암 수술 보장, 최신 표적 치료 맞춤 대비 내 보험 무료 리모델링 상담을 시작하세요. 질병과의 힘겨운 싸움은 최고의 의사들에게 맡기시고 당신과 가족의 내일을 지킬 확실한 안전망은 저희에게 맡겨주십시오. 당신은 이겨내고 가족의 곁으로 당당하게 걸어와 다시 맑고 시원한 숨을 쉬며 환하게 미소 짓는 것에만 전념하세요. 그 모든 여정의 무게는 김진영 팀장이 함께 하겠습니다.